네, 여기가 남영동 상권이 되겠습니다. 이 남영동 상권의 메인은 이렇게 남북으로 이어진 길, 그 다음에 동서로 이렇게 크로스되는 교차점들이 한 3군데가 나오는데 거기가 메인 핵심 라인이 되겠습니다. 한번 가보시겠습니다. 여기가 사실 몇 년 전부터 좀 뜨기 시작했는데 이제 이렇게 매스컴까지 탔으니까 여기는 좀 더 많이 살아나지 않을까. 이쪽 라인 같은 경우는 1층 기준으로 평당 임대료가 한 15만원 정도가 평균적인 가격이다. 이렇게. 와, 지금 바로 뒤에 보이는 이 식당이 영탁님이 운영하시는 남영탁이라는 식당이 되겠으며, 여기 같은 경우는 현재 1층의 코너에 위치해 있고 남영동 상권의 메인 자리 중에 한 곳을 지금 차지하고 있거든요. 제가 건축물 대장을 보니까 이게 전용 면적이 25.3평이었습니다. 평당 임대료가 이 물건 같은 경우는 한 15만원 정도, 임대료가 한 380만원 정도 되지 않을까 그렇게 판단이 되고요.